กามวะ ไป สวยนะ มานานแล้ววะน้อง ข้ามาแต่ควันเย็น เห็นเขาว่ารำโนรากันเลย ไก่เทียม เห็นจานมาไหม ก็รำแรกหนุ่ม หนูแรกวัน ตี 6 หนู รำแรกตี 6 หนู รำไอ้ก้อยแรกหนู รำไหว้ศักดิ์สิทธิ์ ศักดิ์สิทธิ์ก็ไม่ตันออกจากรูปาน ทีหลังอย่าเก็บรำนะ เราว่าหุงข้าวสักเดียว โนราเสร็จแล้ว ไอ้ไรเดี๋ยวแจ้งเสร็จเร็วโนรา ไม่เหมือนหนังไม่เสร็จหายนะ หนังก็เล่นนานเลย ไอ้ตึงน้องเพิ่งมา ข้านึกว่าโนรารำกลางคืนเลย ทีหลังก็จัดใหม่น้อง จัดแล้ว ยังกันก็ได้รถ จ.จ. อ๋อ แกทำเอง อย่าไปยุ่งกันนะ แกหาหอบได้แหละ หอบใคร นายกก็ให้เอง ก็นายก นายกมาโนช ท่านเป็นนายก อบจ. แต่แกไม่ใช่คนคอน คนคอน อยู่ตรงกลางจันวะ ปลือโร เห็นว่ามาโนช อันเหลือป้านหัวใจมัน ใจแกไม่ซื้อปลาร้ามากมากมาก แกเจอมาโนช ไม่ใช่มาแต่ละโดด ไม่รู้ นี่ จ.จ. อู ร้อยนะ แกชื่องามนะ จ.จ. อู กำนันมุก ลูกกำนันมุก นายกปาก อันนี้ผู้ใหญ่ลิน ร้อยนะ เลขาชื่ออะไรก็ ชื่อตา รองนายก ชื่อตา อ๋อ เลขาตา ชื่องามนะแกนะ ไอ้ตึงน้องมาอีกแล้วโนรา ชอบเลยครับ ไก่เหลี่ยม ไก่เหลี่ยมว่าโนรา ฉันชอบทุกที แกว่าอร่อย ว่าน้อยเปิดให้เต็มที่เลย พอโนราว่า กับโนราชอบเลยของเขา อัน ว่าเพื่อโนราเหลี่ยม อ๋อ ว่าอร่อยเลยฉันชอบ ยอมเอ้ย เมื่อยามค่ำ ป่านนี้มันยอมแม่เพราะเวลา ผมคลายๆ แควนปันแต่จริง ลูกนี้ตั้งโรงเอาไว้ท่า แม่เฮ้อแม่มาเป็นแรงใจ ปอ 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 ร้อยนะโนรา อ๋อ ชอบสบายใจ อ๋อ แล้วน้องมาหลายคนเนอะจากมอลอ ข้ามากันหลายคันรถ จานขับรถมาเอง ขับมาได้ตอนหนึ่ง รถกระจายขับจับนี่ มาได้ตอนไม่รู้รถเลยขวางหน้าจะหักหลบ ปลัดกล้องเถอะนะ เปียก อะไรแกนุกจริง หมูจอบเรา แม่เป็นคนสนุกสนาน อ๋อ ร้องเป็นเพลงกู ร้องเป็นเพลง อันก้องเบอร์ตรงใจก็ร้องเป็นนั่น เพลงไอ้แม่กาใกล้ลูกตอน ที่ยกให้เละตังมูนนั่นแหละ นี่ที่กูชูมัด ชูขึ้นมาหนึ่งมัด ชูเสือไปปัดหรือเสือไปแกง พาไปแม่กับแม่ยาย นี่ที่กูชูมัด ยังในรถอีกสองมัด ไอ้นี่กูสัตว์ปลอมไม้แม่ตา ยังอยู่แต่กับสองตุ๊ด นี่ที่กูชูมัด หน่วยไร อันเพลงแม่กาใกล้ลูกตอน เพลงเจียมโยร้องไห้นี่ไม่ใช่ปากหมา กินไม้กล้องอีหน่วยได้จ้ะ ไอ้ได้จ้ะ ไอ้ตีร้องต้องจำกำดังอีไตนะ ไอ้ได้จ้ะ เฮ้ย เอ้ย เอ้ย จอย คันหูไม่รู้เป็นอะไร เอาเหล็กโยนมาเขี่ยก็ไม่หาย คันจริง คันโยบแล้วนะ กางเกงเลือดทีไรมันคันไข่ทุกที ลอย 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 เอาลูกเอา ได้ปล่อยบาแล้ว พรำจนใหญ่เป็นลมแล้วแกบาปอน ป้าแกว่าป้าเจ้าเลยอย่างนุกเลย ใหญ่หรอก ร้องได้เป็น อ๋อ เป็นเป้กู ดังเป็นนะ กูร้องได้เป้ อันก้องเกนูกันร้องได้ใจเลย ฮักนั้นจึกถึงหน้า ก็ใจมันเต้นดึกดึกหน้า คิดถึงดึกดึก ก็เลยอยากโทรมา ทำไมจึกถึงหน้า ถามจังนะจึกถึงหน้า คิดถึงดึกดึกหน้า นะ ร้อยกัน หนูเป็นอะไร คนละเพลงกัน ผมนุกนัดยายเราว่าวัน เฮ้ กูชอบจริง อันร้องพลางพลางพลาง เคยถึงร้องเพลงไอ้อักนั้นจึกจึก หัวใจมันเต้นดึกดึก กาแต เคยก็กาแต ช่วยกาแตอันแต่ว่า นี่ ช่วยให้กูเปล่าเปล่า กูบอกตรงๆ กูจะเอา ซอย กูถือว่าช่วย จริงอันแต่นี่มันไม่ใช่สง กูกลั่นแกว่งอ่ะ มึงเปล่ารู้อ่ะ เห็นมันว่า เห็นมันว่าอยู่อ่ะ มันว่าอยู่ ฮักนะจิกจิก หัวใจมันเต้นดึกดึก คิดถึงดึกดึก ก็เลยอยากโทรมา ฮักไหมจิกจิก ถ้าฮักยังไม่จิกจิก คิดถึงดึกดึก ให้เธอหมดใจเลย เย้ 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 ผมได้ตายแล้ววะ ไอ้นี่มันไม่ตรงเหรอ แต่ว่ากาแตนี่ถ้าได้กับบาวีดูนุก ของบาวีก็ใจตำเรินนี่วันๆ ยิงเหงา ยิงรอย เหงาเก่าเลย มันรอยเก่าเลย เหงาเปื่อเปื่อ มันรอยเก่าเปื่อ วันจะเบื่อเหงาขึ้นมาเหงา ไม่เคยอยู่ใจหลบหลง มาตั้งเรามาเหงากัน เหงากลางวัน เหงากันกลางดึก กลางคืน จึกจึก ดึกดึก เหงา เหงา ปลั๊กตาย เก่ง เก่ง ซอย เก่งดูแลตัวเองดีๆ นะ มันเป็นเรื่องราว คือเก่งก็รู้ใช่ไหมว่าเขาจะมีครอบครัวแล้วอะ คือมันแบบมันไม่มีเวลาให้กับเพื่อนเหมือนเมื่อก่อนใช่ไหม แบบ คือเมื่อก่อนเรามีหลายรอบ ได้ก็ต้องเปย์ พอตันเล่นไลน์ไหม พอได้แชทกันมั่งดุกๆ อ่ะ นอนไม่ค่อยหลับเลยช่วงนี้ เปิดเฟซตลอดเลยอ่ะ เข้าไปเลยมั้งดังเฟซจ้านจนโพสต์โหลบเจียนมากกว่านั้น รู้จักอีเล่น รู้ไหมนี่ติดตอนก่อนนี่ติดสัญญาณไวไฟ ใช่อ่ะ เน็ตไง อ๋อ เน็ต ตีไอ้เน็ตเตียบจากตอนก่อน อย่าไปยุ่งเลยนะ เล่นกันทุกวันจำโยมันจะค่อยได้นอน เด็กมันไล่มาตั้งโยแล้ว อ่ะ เห็นไหม เข้าแล้ว คงไกลนะ คงยันนั่นเนี่ย เด็กจ้องมาลุยแมทอยู่ตายวงเนี่ย จังเที่ยว โอ้ จ้องข้อความเลยแหม อ่ะ กองจัน กองจัน อ๋อ ไม่จันลืมไป ตอกขึ้นใจอ่ะ ตื่นเหนื่อยแล้ว เคยส่งเควสไหม เดี๋ยวไปอ่านเลยก่อน แหวนกับมาไม้แล้ว ตาก็ไม่ดี อ๋อ ดีปอบแล้วแหวน อ๋อ อย่าแนมเพื่อลูกเนี่ย อ๋อ อ๋อ แม่ครัวโรงเรียนนะ เล่นเควสกัน แม่ครัวแกนี้ ส่งไลน์มาแล้ว แม่ครัวเล่นไลน์กัน กับข้าวเป็นไงมั่ง โอ้ อาจารย์กินเขียนปื้อแล้ว เล่นอยู่ปื้อแต่พิมพ์ไม่ตก ก็เคยใหญ่กลัว โล ยัดแนม ตาลบมาแล้ว โอ้ย ว่ากินเขียนปื้อ ก็เคย สระอิ นอหนู ก็ไก่ สระอิ นอหนู ร้อย เขียนเพื่อร้อย หอหีบ มอม้า หออ่าง ยอยักษ์ ปิดแล้วอ่ะ กลางไทยนะ อ๋อ ปิดแล้วโยม ไม่ใช่ร้อยแล้วอะ เอามอม้าออก ใส่รอเรือนะ ว่าใส่หนังสือมันกอดกอด กินร้อยมาก แกงปลาปุ้ง ไม้เนื้อปลายังแต่อย่านับ ส่งไปแม่ครัวโรงเรียนได้รู้มั่งนี่ ส่งกันทั้งวันเลย เล่นไลน์กันอยู่ตลอดเลย นี่กะ ใบใจอยู่แล้ว จากนั้นส่งไปส่งมากัน แม่ครัวส่งกลับมาแล้ว ส่งว่าคือว่า ตำให้แดกแล้วยังปากปลีด อ๋อ ไปว่า อ๋อ ที่มานั่งหน้าโรงนี่ โอ้ แต่งตัวงามเจ้า ๆ นั่นวันนี้มาหลายคน เจ้า ๆ มาเที่ยวงาน ค่อยมาหน่อยน้อง แม่หม้ายบ่หล่อกะ ห้ามนะ แม่หม้ายบ่หล่อ โยมันหล่อก็ดูแรงนะ อย่าไปว่ากันนะ